Hello everyone, আসসালামু আলাইকুম। Welcome back to my channel, Bangladeshi American blogger Eva. আশা করি আপনারা যে যেখানো আছইন খুব বেশি ভালা আছইন, আমিও অনেক বেশি ভালা আছি আলহামদুলিল্লাহ। তো আমি আবারও আজকে আপনারার লাগি একটা সুন্দর ভিডিও লইয়া হাজির অইছি। আশা করি আজকের ভিডিও থাকি আপনারা অনেক কিছু জানতা পারবা এন্ড অনেক কিছু শিখতা পারবা। So let's start. আমরা এখন আমেরিকান ড্রিম মলো আইছি। তো এখানো এখন আমি আপনারারে দেখাইরাম, লাইক, গাড়ি পার্কিং করার লাগি অনেক বেশি স্পেস, অনেক বেশি জায়গা। লাইক, এখানো 33,000 গাড়ি পার্কিং জায়গা করা, 33,000 গাড়ি রাখা যাইবো এখানো। তো এটা অইলো মেট লাইফ স্টেডিয়ামর কাছেউ। সো আমরার বাসা থাকি, নিউ জার্সি থাকি, new jersey Patterson থাকি only like 17 minute লাগছে আইতে আমরার এখানো। আর এই মলটা নতুন উদ্বোধন করা অইছে কয়েকদিন আগে, বাট এখনো সব জায়গা আর কি ওয়াটার পার্ক, তারপরে অনেক থিম রাইড আছে, এগুলা এখনো ওপেন করা অইছে না, জাস্ট সব মানষে দেখরা। আর আমি এটা জানি যে ওপেন করার পরে থাকি এখন পর্যন্ত লাইক 4 মিলিয়ন মানষে আইয়া দেখছইন। আর এই মলটা বানাইতে আমেরিকান ডলারে 5.5 বিলিয়ন ডলার লাগছে, লাইক মিলিয়ন নায়, বিলিয়ন ডলার লাগছে। সো আপনারাও বুঝে নেউক্কা এই মলটা কত সুন্দর অইতো পারে। এখনো প্রপারলি কুনু কাজ করা অইছে না, আবো অনেক কাজ বাকি রইছে, তারপরে অনেক সুন্দর। আশা করি আজকের ভিডিওটা আপনারার কাছে অনেক বেশি ভালা লাগবো। ভালা লাগলে একটা থামস আপ দিবা, একটা লাইক করবা এন্ড সুন্দর কমেন্ট করি আপনারার মতামত জানাইবা, আপনারার ফ্রেন্ডস এন্ড ফ্যামিলির সাথে শেয়ার করবা। সো আপনারা সব খুব খুব বেশি ভালা থাকউক্কা, আমার ভিডিওটা এনজয় করউক্কা, আমার লগেও থাকউক্কা। Stay connect. এখন আমি আপনারারে লইয়া আইছি, আমি গ্লাসর বারা থাকি দেখরাম, বিকজ এটা এখনো ওপেন করছে না, আর যেহেতু এখন winter time, maybe ওটার লাগি এখনো ওপেন করছে না। এটা অইলো ওয়াটার পার্ক। তো আমি গ্লাসর বারা থাকি আর কি দেখরাম, আমার কাছে এত সুন্দর লাগছে। সামার টাইমো আমি অবশ্যই আইমু এখানো, লাইক অনেক অ্যাক্টিভিটি আছে, আর বড় ছোট সব ধরনর মানষর লাগি লাইক এই জায়গাটা পারফেক্ট। সো এই মলর ভিতরে 400টা স্টোর আছে, বাট এখনো একটাও স্টোর ওপেন করছে না, লাইক কাপড় চোপড় এনিথিং কুচ্ছু ওপেন করছে না, লাইক তারা এখনো মেবি কাজ করের। সো তারপরেও জনগণর লাগি ওপেন করিয়া দিছে দেখার লাগি। তো আমরাও আইছি দেখাত, অনেক মানুষও আইছইন। আর আমি আসলে উইকেন্ডো আইছি না, আমি নর্মাল ডে আইছি, তার লাগি অত বেশি মানুষ নাই। উইকেন্ডো তো অনেক মানুষ থাকইন। আর এই মলর ভিতরে গাড়ি পার্কিংর লাগি টেকা দেওয়া লাগে, লাইক টেকা পে করিয়া দেন গাড়ি পার্কিং করা লাগে। যেহেতু এখনো কুনু স্টোর ওপেন অইছে না, ওটার লাগি এখন পর্যন্ত তারা কি টেকা চার্জ করছে না গাড়ি পার্কিংও, ফ্রি গাড়ি পার্কিং। যে সময় তারা store everything open করি লিবো, তখন গাড়ি পার্কিংর লাগি টেকা দেওয়া লাগবো। ড্রিম মলো গাড়ি পার্কিংর নিয়ম অইলো, যদি কেউ আধা ঘন্টা লাগি আইন, লাইক 30 মিনিটর লাগি, তাইলে কুনু টেকা পে করা লাগতো নায়। আর যদি লাইক এর বেশি থাকার লাগি আইন, ইখানো তো হাঁটতে হাঁটতেও আধা ঘন্টা যাইবো গিয়া। এত বড়, এত বড় মল, এত কিছু অ্যাক্টিভিটিস, সো কুনবায় টাইম যাইবো কেউ কইতে পারতো নায়। সো ইখানো অলা রুল আছে যে 3 ঘন্টার লাগি 3 ডলার, লাইক 1 আওয়ারে 1 ডলার অলা কি তারা চার্জ করবো। আর কেউ যদি চায় লাইক সারাদিনর লাগি গাড়ি পার্কিং করিলতো, তাইলে তার 30 ডলার দেওয়া লাগবো one day. So অখানো নিয়ম আর কি অলা। আর ইখানো কান্দাত যেহেতু স্টেডিয়াম আছে, যদি স্টেডিয়ামো খেলা থাকে, তাইলে মেবি লাইক আরও বেশি চার্জ করবো। সো অলা আর কি নিয়ম। তো আমি যতটুকু ফড়িয়া দেখলাম, যাই হোক, তারপরে এত সুন্দর জাগা দেখতে অইলে তো কিছু টেকা ওয়েস্ট করতে অইবো। তো এখন আমরা ঘুরিয়া দেখরাম, আপনারাও চলউক্কা আমার লগে। আসলে আমি তো নতুন আইছি first time, so তার লাগি আমি কুনবায় কুনবায় যাইরাম কুনু ঠিক ঠিকানা নাই। অনেক সময় আছে যে আমি হারাই যাইরাম, লাইক কই যাইরাম নিজে কইতে পারিয়ার না। অনেক বড় স্পেস, মানে এখনো পুরা মতে কি সবটা তারা ঠিক করছে না। যেহেতু নতুন, যেহেতু আমার লাইক ভালাও লাগের, এক্সাইটেড। সো আমার লগেও চলউক্কা। আর ভালা লাগলে অবশ্যই কইবা। আর মজার বিষয় জানোইন নি, আমি এত বেশি ক্যান্ডি দেখছি, লাইক আমার লাইফর first time, like I am so excited. আর অনেক মজার মজার ক্যান্ডি, ও মাই গড, অত ক্যান্ডি ইখানো, ও মাই গড। এখন আমি আপনারারে লইয়া আইলাম ক্যান্ডি স্টোরো। ই মলর মধ্যে ঘুরিয়া আমি একটাউ স্টোর পাইলাম, ক্যান্ডি স্টোর। ইটা অনেক বড় একটা স্টোর। ইখানো সব কিছু ক্যান্ডি দিয়া সাজাইয়া রাখছে তারা। এত বেশি ক্যান্ডি ইখানো, লাইক, ও মাই গড, লাইক, অনেক অনেক ক্যান্ডি, তারা সব কিছু ক্যান্ডি দিয়া সাজাইয়া রাখছে। অত বেশি ক্যান্ডি যে অত ক্যান্ডির নামও আমি জানি না। তো যারা যারা ক্যান্ডি নেওয়ার লাগি ইচ্ছুক, তারা নিজে অন থাকি পিক আপ করতে অইবো, নিজে চুজ করিয়া দেন কি লাইক লাইনো দাঁড়াইতে অয়, দেন তারা কি আপনারা পে করিয়া আনতে অইবো। সো অনেক সুন্দর করি তারা ডেকোরেশন করিয়া রাখছে ক্যান্ডি দিয়া, অনেক সুন্দর করিয়া। আর ই মলটা তো নিউ জার্সিত পড়ছে, আর ই মলটা অইলো আমেরিকার মধ্যে one of the biggest mall। আর ইটা নিউ ইয়র্কর একবারে কাছে, নিউ ইয়র্কর ব্রিজটা ফারাই দিলাইলেউ নিউ জার্সিত আওয়ার লাগি অউ পাইলিবা আপনারা ই মলটা। সো দেখউক্কা আপনারা, ইখানো কত ধরনের ক্যান্ডি আছে। আমি আর কিছু নাও মাতাও বালা, কারণ আমি তো আপনারারে অত সুন্দর বুঝাইয়া কইতে পারতাম নায়। আমিও নতুন, আমি শুধু এক্সাইটেড খালি দেখতেউ আছি। আর অত ধরনের ক্যান্ডি দেখিয়া তো আমি হতবাক। অনেক ক্যান্ডি, অনেক ক্যান্ডি, অনেক ধরনের ক্যান্ডি। সো আপনারা দেখউক্কা আর এনজয় করউক্কা। তো আমরার ই মলটা ঘুরা শেষ, হাঁটতে হাঁটতে পা বেদনা। তো এখন আমরা যাইমুগি বাসাত, আর বাসাত যাওয়ার আগে কিছু খানি কিনিয়া নিমু রাত্রর লাগি। তো আজকে ভিডিওটা কিলা লাগলো অবশ্যই আমারে কমেন্ট বক্সো কমেন্ট করি জানাইবা, আর আমার চ্যানেলটার পাশেও থাকবা, আমার চ্যানেলটা সাবস্ক্রাইব করবা, সাবস্ক্রাইবর কাছে যে একটা বেল আইকন ওটা টিপ মারি রাখবা, এতে করে নিত্য নতুন যখন কোনো ভিডিও আপলোড করমু আপনারা সাথে সাথে দেখতা পারবা। ধন্যবাদ আপনারা সবাইরে, thank you so much. সব ভালা থাকউক্কা, আল্লাহ হাফিজ, বাই।